డాక్టర్ గారు, నాకు ఎక్కిళ్ళు మొదలయ్యాయంటే చాలాసేపు వస్తూనే ఉంటాయి. ఇలా వారానికి ఒకసారి ఎక్కిళ్ళు వస్తుంటాయి. ఎక్కిళ్ళు రావటానికి కారణాలేమై ఉంటాయి? ఇదేమైనా జబ్బా? తెలియజేయండి అని అడుగుతున్నారు. ఈ ప్రశ్నకు డాక్టర్ గారి సమాధానం ఇప్పుడు తెలుసుకుందాం. ఎక్కిళ్ళు అనేది మీరు చెప్పినట్టు చాలా కామన్‌గా చూస్తాం. కానీ అలాగే ఎక్కువ సార్లు రావటం, పర్సిస్టెంట్‌గా ఉండటం అనేది మనం డెఫినిట్‌గా నిర్ధారించాలి. కారణాలు వెతకాలి. దీనికి కారణాలు చాలా ఉంటాయి. సో, ఎక్కిళ్ళు రావటానికి మనకి కారణం ఏంటంటే డయాఫ్రమ్ అనే మజిల్ ఉంటుంది. ఛాతీకి, పొట్టకి మధ్యలో ఒక మజిల్ ఉంటుంది డయాఫ్రమ్ అని. ఆ డయాఫ్రమ్ అయిన మజిల్ ఇరిటేట్ అయినప్పుడల్లా మనకి ఎక్కిళ్ళు వస్తుంటుంది. సో, ఆ డయాఫ్రమ్ ఇరిటేట్ చేయడానికి పొట్టలో యాసిడ్ రావటం వలన, లేకపోతే లివర్‌లో ఏమన్నా గడ్డలున్నా, లేకపోతే లంగ్‌లో కూడా ఏమన్నా ఇబ్బందులున్నా కూడా ఈ డయాఫ్రమ్ అనే మజిల్ ఇరిటేట్ అవడం వలన కూడా రావచ్చు. సో దీనికి పరీక్షలు డెఫినెట్గా చేయాలి. ఎస్పెషల్లీ మీకు పర్సిస్టెంట్గా పద్దాకా వస్తుంది, ఎక్కువసేపు ఉంటుంది, మీ క్వాలిటీ ఆఫ్ లైఫ్ ఎఫెక్ట్ అవుతుంది అంటే మాత్రం డెఫినెట్గా పరీక్షలు చేయాలి. ఈ పరీక్షలు సింపుల్ టెస్ట్లే, స్కాన్స్ మోస్ట్ టైమ్స్ అండ్ బ్లడ్ టెస్ట్ తెలుస్తుంది. అలాగే అప్పుడప్పుడు వెరీ రేర్గా ఎండోస్కోపీ అంటే చిన్న కెమెరా, నోట్లోంచి కెమెరా వేసి లోపల పొట్టలైన వాపు పోతా ఉంది కూడా చెక్ చేయడానికి కూడా చూడాల్సిన అవసరం రావచ్చు అప్పుడప్పుడు. మీ కనుక హికప్స్ అనేది, ఎక్కిళ్ళు అనేది పద్దాక పర్సిస్టెంట్గా ఉంటే మాత్రం డెఫినెట్గా ఇగ్నోర్ చేయకుండా గ్యాస్ట్రోంటరాలజిస్ట్ మాత్రం డెఫినెట్గా కలవాలి.